Hello, everybody. Welcome back. So today we're going to continue off with Love by Chance episode 4. So I hope you guys do enjoy this series because I want to see what's going on afterwards. And yeah, let's continue with it. The last time อเาอบน้ำเสร็stop จแล้วก็มาทายาอ my god. The last time it stopped was Pete got งั้นกูขอดูแผนหน่อ attacked ยดิ by the bully ถand อดthen เสื้อนะ he went to rescue ถอดhim. เสื้อเหรอครับมึงอายอะไรวะผู้ชายด้วยกัน Wait, did he just remove his clothes in front of him? Okay. Oh my god, starting the scenes already. Getting hot already. Oh my เจ็บไgod. หมเนี่ยเจ็บจนจะร้องไห้เลยล่ะครับกูเข้าใจกูเคยโดนต่อยอย่างเนี้ยโหเจ็บเดี๋ยวกูทายาให้ครเัจบ็บตรงไหนมึงก็บอกอะDefinitely they got AE He needs him in his life But I wonder how he's gonna settle the bully though He actually has a very nice body Okay, I'll stop being a creep Okay, I'm really glad that they mute like the music in this because of copyright. So thankful of this. Even though it's awkward, but still. God, look how serious and sincere he is to him. ตรงเนี้ยเจ็บหน่อยนะมึงI'm sorry, I'll remove this. Is he like literally feeling everywhere? Okay, that's very close. Wait, are they gonna? Okay. เจ็บดินิดหน่อยครับI'm sorry, how do they not know of each other's ถ้าไม่ feeling? มีอะไรแล้ Like, วอ่ะthey are กูกั literally บหอso ก่อนนะ close together. อยู่ห้องคนเดียวอ่ะอกา็จล็าอรกย์ประตู understand. ดีๆเดี๋ยวพรุ่งนี้เช้ากูมาหาเอ๊ะเพิ่งกลับได้ไหมครับมึงกลัววะ I mean ไอ้พีทบอกมึงหลายรอบแล้วนะมีอะไรอ่ะหรืออยากได้อะไรก็บอกกูตรงเลยงั้นเอ๊ะอยู่เป็นเพื่อนเรานะครับก็ได้ Oh แล้วอ my ีกอย่างอ่ะ god กลัวไอ้เฮียนั่นย้อนกลับมากูยังไม่กล้าปล่อยมึงอยู่คนเดียวI mean, you two can just literally stay with each other because, okay. Wait, what? พีทขอยืมหมอนไปดินะเอ๊ะจะนอนนั่นเหรอครับเออดิมึงใช่กูนอนไหนวะ On the bed กูนอนไหนก็ได้บอกที่หอกูกับพื้นที่เนี่ยแม่งก็ไม่แตกต่างกันมึงนอนบนเตียงเถอะจะได้ไม่อึยดูอกัดสด้วนยก็จะไลค์ shower ทำไม before เรา you ต้องรู้ sleep สึกอึดอัดด้วยครับกูไม่รู้ว่ามึงจะนอนกับคนที่เพิ่งรู้จักได้หรือเปล่าอะตัวกูยังไงก็ได้แค่นอนกับเพื่อนคนหนึ่ง a friend งั้นsure เอขึ้นมานอนข้างบนเถอะครับก็แค่นอนกับเพื่อนคนหนึ่งเองจะ sleep together เป็นไรวะกูอยู่นี่แล้วเวลาน้องยิ้มงอแงกูปอบแบบเนี้ยเราไม่ได้งอแงนะครับแต่เอจับแก้มเราแบบนี้จนเราหลับได้ไหมครับมึงอ้อนกูเหรอวะฮะเปล่าสักหน่อยครับ Oh my god he's been requesting a อ้อนแบ lot บเนี้ยก็ดีแล้วน่ารักดี Stay with him ชอบแต่มึงนอนได้แล้วTonight to นี่ก็ดึกแล้วAsking him to นี่ hold นะครhisับเอ๊ face ยังไงกูอาบน้ำก่อนนะครับ making out มึงได้ไหมไอ้ something bedroom
Oosh. Hey, your wifey having a bad dream. ไม่เป็นไรถ้าเรามีเอเราจะไม่เป็นไรHe feels the sense of security whenever he's with him. Like, what? Girlfriend and boyfriend. Okay, rather now it's boyfriend and boyfriend together. Oh my god, is he gonna do it? Oh my god. Oh my god, they're like a really sweet, sweet couple.I think like their personality really match each other, like are you done feeling his body? And the thing is, it's not like CIP.Oh, okay, I thought like he's not even short or anything, but he is. Like what you're seeing, eh? He could be yours if you could just tell him sincerely. Oh my god, why is he trying to? Oh my god, now you're being a creep. Yeah, don't do that. พี่แรงกูอยู่เนี่ย Don't do that. Wait, we are at like episode 4 and then he's starting to realize that he has feeling for you. Okay, the development is slow, so I get it. So stressed, like eventually you will fall in love with him. Oh my god, how is he still sleeping? What happened to you, Noah? Power, crap. I'll do it, eh, crap, eh. Eh, do it now, la, crap.ตื่นเช้าทุกวันอยู่แล้วไอ้พีทครับกูขอโทษขอโทษเรื่องอะไรล่ะครับเอ๊ะที่มึงตื่นไงเดี๋ยวมึงรีบไปอาบน้ำเลยล่ะI'm pretty sure that's not the reason โอเคครับคิดอะไรไปวะทำอะไรไปวะอีเอ something that will eventually leads you on to liking a guy พีทครับเอต่อไปเนี้ยก่อนจะถึงมหาลัย10นาทีอะโทรบอกกูก่อนแล้วถ้าจะกลับอะก็โทรบอกกูด้วยเดี๋ยวกูมาส่งแล้วที่หลังอ่ะจะเดินกลับคนเดียวเข้าใจไหมเอาว่าเขาคงไม่มาอีกสักพักครับเอ๊ะกูไม่ประมาทหรอกบอกแล้วว่ากูจะปกป้องมึงให้ได้กูก็ต้องทำให้ได้สิวะแต่เราไม่อยากรบกวนเอ๊ะขนาดนั้นนี่ครับมึงจะรบกวนกูมากกว่าถ้ามึงทำให้กูห่วงเมื่อคืนอ่ะถ้ามึงเกรงใจกูนะไว้มึงเอาแก้มมาให้กูฟัดแทนหลานกูโอเคกลับบ้านแล้วแม่มึงห่วงแทบแย่เลยที่ literally thinks that being so close to a guy treats him so well is literally just a friend to friend relationship okay I guess you need to watch more BL series then
วันรู้สึกสิจีได้เครื่องหมายแล้วก็โทรมาด้วยขอบคุณนะครับ All right his phone is destroyed Hi What's she doing? Hi What? Wait, what? What is happening? กระเป๋าน้องเหรอ อ๋อค่ะ มันจะตกอ่ะ In the water? What? There's not even water there. ขอบคุณค่ะ Girl, you're lying. งั้นเดี๋ยวพี่ไปก่อนนะ Oh no, this girl's trouble. The drama is coming. No, don't look at him like that, girl.Don't look at him like that. You will get disappointed soon. ขันเว้ย Oh god, sorry if I'm so harsh. เมื่อคืนมึงหายหัวไปไหนมาเนี่ยมึงรู้ไหมถ้ากูเรียนไม่ทันอ่ะเพราะมึงไม่ปลูกกูเลยนะเว้ยตอนกูกลับไปห้องกูปลูกแล้วแต่มึงบอกขออีก10นาทีโอ้มึงเชื่ออะไรกูมึงก็รู้กูละเมอมึงเชื่อไม่ได้เออนั่นกูเชื่อไอ้เตี้ยสารภาพกับกูมาซะดิ Shorty เมื่อคืนมึงไปไก่พีมาแล้วใช่ไหมอ่ะมันพ่องดิสัตว์เอานะมึงบอกกูมาเถอะ Oh my god This reminds me of He's literally Manao but a male version But at least Manao is More funnier มึงไก่ปิ้งเลยนะเว้ยว่ามึงจะเป็นคนเสร็จไอพีทหรือไอพีทจะเป็นคนเสร็จมึงแต่ถ้ามึงไม่เลิกคิดเนี่ยมึงเสร็จคาไตนี้แน่ One day his mouth will get destroyed จริงมึงโหดแกล้งตีอยู่ดิมานั่งที่กันได้แล้วมาเปิดชีสที่ต่อยคราวที่แล้วเลยนะทุกคนระวังตัวนะมึงก็อยากรู้มากชีพผ่อนมาแขนกูรัดมาบทที่4Calculus. Oh my god, he's worried about him again. He can't be bothered with you. Oh my god. ก็กูเรียกแล้วมึงไม่หันหน้าแหมยืนเป็นห่วงไอพีทอยู่ดิเป็นห่วงก็โทรไปหามันดิวะนี่อย่างโง่ดิกูบอกแล้วโทรศัพท์มันถูกขโมย Right. He can't contact you. กูฉลาดพอที่จะรู้ว่ามึงยอมรับว่าเป็นห่วงมันอยู่ตรงเนี้ยแทงใจดำมาดีOkay, I don't know what's with BL series, but then, the person who likes someone doesn't want to accept a feeling. มึงมีอารมณ์พระเจ้าประทานอารมณ์ให้เพื่อนกูแล้วมึงจะสัตว์มึงเป็นคนปกติแล้วเว้ยเฮ้ยเดี๋ยวก่อนนะในเล็กสั้นๆอย่างมึงอ่ะอย่าคิดจะมาเล่นกูนะเว้ยกูไม่เอานะเว้ยเฮ้ยอิ๋วนี่กูจริงจังนะเว้ย But I'm glad thathe's this guy, like his friend, has no issue with him being together with another guy. คิดว่าเวลามีอารมณ์ก็ต้องไปเตะบอลอย่างเดียวดิวะวัยรุ่นอย่างเราๆอ่ะเห็นนมเห็นตูดมันก็ต้องมีอารมณ์เป็นธรรมดา Whatever you say so far. 18ด้วยไม่ใช่80มึงดูอย่างกูดิวันหนึ่งกูมีอารมณ์10-20รอบได้โอเคเทียมไหมนั่นกูไม่เถียงแต่ปะกูพามึงไปดูคอลเลคชันกูดีกว่าตามมาแล้วคอลเลคชันกูไม่เอาแล้วไปวิ่งเหรอวะเอ้ยอะไรวะมึงต้องโดนแล้วไปลูดออกไม่ใช่ไปวิ่งกูเพิ่งพูดไปเองเอ๊ะมาก่อน Is he gonna get together with that cafe girl because the two are like compatible with each other
I got a new phone. I won't go to school for a few days. These bruises still hurt. Thank you for today and good night. Oh, okay, at least he informs him. See, if you get excited over this kind of messages from someone, you know yourself that you're falling down. รีบเลยขนาดนั้นก็ไปวิ่งมาไม่ใช่หรอทำในกัดดูหนังโปแล้วอย่าไอ้เอ๊ปวดขี้เหรอ Wait, why is he so pissed? ด่าไปเหรอ Oh, is he pissed about him? ดูหนังโปต่อดีกว่า Unknowing his โอ้ยไม่เจอขนาดเลยจังเบี้ยเบี้ยพี่ This guy, oh shit วันนี้มันจะกินอะไรเป็นพิเศษป่ะอะไรก็ได้ครับพี่งั้นมึงนั่งรอนี่ก่อนนะครับโอ้ no here we go คราวนี้ไปดูหนังกันครับพีทกูอยากดูหนังโอ้ my god แล้วปอนมาบอกเราทำไมอะครับอย่าแก้โง่ดิวะเพื่อนชวนไปดูหนังต้องตอบว่าไงปอนชวนเราไปดูหนังเหรอครับเออดิว่าไงโอ้ my god P why is so innocent and cute ไอเอก็ไปนู้นเว้ยดูหนังไง He really suits his character though like โอกาสดีๆอย่างเงี้ย Very very ไม่ได้ง่ายๆนะเว้ยมึงลองคิดดูนะในโรงหนังมืดๆอากาศเย็นๆจู่ๆก็มีคนยื่นมือมาจับสักพักก็มีคนยื่นมือมาโอ้ยอย่างเงี้ยโอกาสทองแบบนี้ไม่คว้าไว้อะ yeah. เสียใจไปจนวันตายนะเว้ย Okay the thing is whether that you just describe is not going to do with you เปล่าเปล่ากูไม่ได้ทำอะไรเลยกินข้าวเปล่าเปล่าวะกินข้าวเฉยไม่ทำอะไรเลยเนาะครับแต่ไม่เล่าอยู่นะเออแล้วมึงรู้ยังไอพีจะไปดูหนังกับเราด้วยนะอ้าวเอ้ไม่ได้ไปด้วยอยู่แล้วหรอครับกูพูดเหรอบ้าเปล่ารายละเอียดเล็กๆน้อยๆช่างมันเถอะยังไงเอ๊ก็ไปแล้วนี่เนาะเฮ้ยปิงมานั่งกินข้าวคนเดียวนี่หว่าเดี๋ยวกูไปนั่งกินข้าวเพื่อนๆปิงเนาะสาวเจอกันนะมึงคุยอะไรกับมันคุยเรื่องหนังนิดหน่อยมันต้องจับแก้มเลยวะจะบอกนะว่ามันหอมอ่ะเปล่านะครับ What? ไม่ได้หอมเราเลยนะครับโอเคดีแล้วแก้มของมึงอ่ะให้กูฟัดกูเดียวก็พอ that's a bit too much you're showing too much that you are liking him and then too protective but it's okay okay this girl ไอ้ yes ระวังหน่อยอ้าวมึงเอิญเจอกันอีกแล้วอ่ะแอดหรือว่าแก้งทำเป็นพูดนู่นพูดนี่โอเค I love this too แอบสต๊อกเลยสาดโอ้ยเจ็บจังเลยคำนี้ I hope by the end of this episode they two get together เอาคำขอโทษมาก่อนขอโทษเลยนายเป็นคนเดินชนฉันฉันไม่ได้เดินชนนายซะหน่อยเรื่องนี้ก็ส่วนเรื่องนี้ดิแต่เรื่องนั้นน่ะคือฉันเอมว่าเราว่าเป็นเซี่ยวผีรู้ชื่อเราได้ยังไงอ่ะI don't know if it's just me, but if a guy like tries to like provoke a girl like this kind of manner, that means he clearly likes her, right? If not, why would she do that? Unless it's fun, and then you're maybe a psychopath. But other than that, what are you doing? I'm not even going to get a car. My heart is going to die. Oh.มึงเดือดตาใส่กูไหมวะหัวใจยังอยู่ไม่ว่าบินไปฮาวายแล้วเฮ้ยไอ้มารยาทซามมึงเดือดตาใส่กูไหมวะฮะมึงมาคุยกูเลยนะเว้ยที่บ้านมีใครสอนเนาะถนนมา Did you just say why did you fall You're literally playing on the มึงเปิดกระจกมึงไม่เปิดกระจกกูทุบกระจกแตกอ่ะมึงลดกระจกออกมาเลย
บีบแต่ใส่กูไหมวะฮะนี่มันถนน Wait is this guy ถ้ามีสมองน่าจะคิดได้ This guy is from Love by Chance and Love by Chance This guy is from Until We Meet Again the prefect president of the whatever at acting club that this one tries to get involved with Palm and Dean ว่าใครคน See I remember มึงด่ากูไม่มีสมองเหรอมึงเป็นคนบีบตาใส่กูเลยนะเว้ยคิดได้มึงลองมาคุยกับกูเลยบีบตาใส่ Okay so it's interesting that we get to see two different characters from this guy alone in different seriesกูว่ากูตายเอาไงแล้วที่หลังอ่ะยังมาเดินขวางถนนนี่มันเกะกะลูกตาไอ้พวกภาคไทยเฮ้ยมึงจะไปไหนใช่โปรแกรมมึงลงมาดิเฮ้ยมึงลงมาถ้ากูหัวใจวายไปอ่ะมึงจะหนีกูไปไหนฮะโอเค the funny thing is I don't know I forgot his name for this character in here and I'm doing it againokay. Oh my god, this guy. Like, how do they like come up with all these characters? Like, it's so interesting and. ตอนเช้านาฬิกาปลุกมันก็ไม่ปลุกหรือมันปลุกแล้วผมเผลอไปกดปิดก็ไม่รู้ลงมาข้างล่างมาก็รีบไปทำงานไม่มีข้าวกินอีกแถมน้องสาวยังด่าว่าช้าเป็นเต่าขาหักผมลิงอะพี่ไม่ใช่เต่าแถมมาวิปไลยังไม่มีรถรางสักคันผมเลยตัดสินใจเดินเดินแค่มึงชวนกอดทะเลอีกแล้วสรุปคือมึงหงุดหงิดเรื่องที่มึงตื่นไม่ทันไม่มีข้าวเช้าแดกหรือว่าเรื่องที่น้องสาวมึงด่ามึงช่วยเข้าเรื่องให้พวกกูเข้าใจได้ไหมพี่โนได้ฟังน้องวะเนี่ยเรื่องแค่อีปติ๋วแค่นั้นน้องไม่หงุดหงิดหรอกแล้วมึงได้ดูหน้ากูไหมฮะกูตอบสักทีไหมมึงถึงจะเข้าเรื่องให้กูเนี่ยโอ้ปวดกับน้องตลอดเลยที่ผมหงุดหงิดอ่ะเพราะเด็กไอซีเด็กไอซีเอ้ยพี่เด็กไอซีพวกอวดรวยพวกคบไม่ได้พวกนิสัยไม่ดีกูเกลียดเด็กไอซีแล้วมึงไปเกลียดเขาทำไมอ่ะเออนั่นดิมึงไปเกลียดเขาทำไมวะไม่รู้ไม่ชี้แล้วก็ไม่สนด้วยผมเกลียดเด็กไอซีเขาคือผมเกลียดเด็กไอซีเจอข่าวหน้านะพ่อจะได้หมอบเลยก็ไม่โน้ตสิชี้อ่ะ so sorry ไปแล้วไอ้คันมองกูด้วยแชมป์ถามอย่างแชมป์โอเคตกลงว่ากูโง่หรือ you're a different champ that I อย่าว่าแต่มึงเลยกูก็ไม่เข้าใจกูก็งงอยู่เหมือนกันเนี่ยเผลออาจไม่มีวันเข้าใจมันด้วยสมองมันไม่เหมือนชาวบ้านเขา I think the champ in Tanta is more cuter and doctor oh my god okay อันนี้มึงเก็บไว้ก่อนเออแล้วก็ฝากทิ้งด้วยนะไปแล้วเจอกันเฮ้ยเต้พรุ่งนี้ถ่ายไอ้โนเอ้าสวัสดีครับพี่เทคโนสวัสดีครับเทคโนเฮ้ยสวัสดีเฮ้ยก้าเฮ้ยขอบคุณนะเว้ยอุตส่าห์มาแล้วอ่ะกูไม่อยากนั่งมอเตอร์ไซค์วินนะช่วงนี้ก็ยิ่งจนๆอยู่ไอ้นิกบอกว่ามอเตอร์ไซค์พี่เสียแล้วนั่นดิไม่รู้เป็นไรแม่งอยู่ก็สไตล์ไม่ติดดีนะไอ้นิกอ่ะบอกว่าจะไปขอตังค์แม่มาซ่อมมอเตอร์ไซค์ให้พี่กูยิ่งไม่มีตังค์อยู่ช่วงเนี้ยต้องเอาตังค์ไปเลี้ยงพวกรุ่นน้องซวยซ้ําซวยซ้อนมอไซค์กูดันพังอีกแต่ก็ดีนะมึงอุตส่าห์มารับกูอ่ะช่วยกูได้เยอะเลยไม่เป็นไรไม่เป็นไรนะผมเต็มใจอ่ะเชิญเชิญเลยฮะไม่ขอบคุณเว้ย Wait this two are couple right I don't know could be ตัดไปเถอะมึงแน่ใจนะว่ามึงจะจ่ายค่าซ่อมให้ Wait ที่เดียวตัดเถอะอย่าลีลาดิกูบอกจะออกให้ก็ออกให้ดิวะ Wait whatถ้ากูตัดกูจะได้อะไรวะมึงมีปัญหากับพี่ฝ้ายเพราะเรื่องสับรางไม่ทันใช่ไหมเดี๋ยวกูเคลียร์ให้
What's his plan by doing this? Oh, Betty, you're late. Yes, yes. Oh my god, he acts so innocent, but actually he has a plan. Oh my god, this kind of people. Don't get deceived by looks, guys. เรื่องขอบคุณกูได้แล้วแค่นี้เองกูบอกแล้วว่ากูจะดูแลมึงให้ได้กูต้องทำให้ได้สิวะแล้วบอกบางเนี่ยมึงเนี่ยก็ไม่เหมาะกับแผลอีกงั้นเดี๋ยวกูไปแล้วนะเรียนเสร็จแล้วมึงก็โทรมาแล้วกันครับเอ๊เจอกันเว้ยโอเค no rush in your relationship take it slowlyOkay, this guy. I forgot the name. สวัสดีครับติ๊ดออทินโอเคติ๊ดนั่งด้วยได้ไหมครับใครห้าม Wait, is he mad with him? มีธุระอะไรคือเรามีเรื่องอยากจะขอให้ติ๊ดช่วยอะครับแล้วทำไมฉันต้องช่วยไหนเรารู้ว่าเป็นการรบกวนนะครับแต่เรื่องนี้มีแค่ติ๊ดคนเดียวที่ช่วยเราได้Wait, what's the relationship between them again? I forgot. ไม่ต้องมาทำหน้าตาหน้าสงสารจะช่วยอะไรก็บอกคือแต่อย่าลืมนะที่ฉันชอบนายก็เพราะนิสัยของนายแต่ไม่ใช่ว่าฉันจะช่วยนายทุกเรื่อง Wait. เอาเป็นว่าบอกมาก่อนแล้วกันเร็วๆ like ด้วยฉันต้องทำงานให้เสร็จครับ Oh my god. เราอยากให้ตินช่วยเช็คให้หน่อยครับว่าผู้ชายคนนี้ทำอะไรอยู่ทำอะไรอยู่ Wait, why she like a private investigator? เราก็ไม่รู้อะครับอย่าบอกนะว่าคนที่มีเรื่องกับคนในภาพเนี่ยคือพวกเพื่อนภาคไทยของนายแล้วนายก็รับปากว่าจะช่วยเลยมาขอร้องฉันไม่ใช่นะครับเป็นเรื่องของเราจริงๆครับน้องพีทขาไม่ต้องนะอยู่กับเจ้าชายเย็นชาซะด้วยสวัสดีครับพี่มันนี่สวัสดีค่ะน้องพีทส่วนน้องตินไม่ต้องทำหน้ารังเกียจพี่ขนาดนั้นก็ได้นะคะสุดหล่อหรือว่าอยากจะลองของเปลี่ยนไม่กลัวท้องเสียตายแล้วนี่ปากหรือกระโถนคะที่พูดออกมาเนี่ยเอาไว้ส่งรูปมาแล้วกันนะครับโอ้ย god เชอย่าให้เดินเด็กๆคนเดียวนะไม่จะตีหัวแล้วก็ลากเข้าดงแล้วก็เดือดลงทั้งตัวเลยน้องพีทนะน้องพีทอ่ะไปคบเพื่อนแบบนี้ได้ไงอ่ะตินก็มีส่วนดีนะครับนอกจากความหล่อแล้วพี่ก็ไม่เห็นว่าฉันคนนี้นี่แซมสันเดอร์สโอ้ my god I think it's pretty okay in this but the other one I'm not sure because I have not seen the rest of the episode so again guys please don't spoil for me thank you him ผมกลัวเสียใจภายหลังไงพี่ไทผมเลยไม่กล้าเดินหน้าต่อผมไม่ได้เข้มแข็งเหมือนพี่ซะหน่อยถ้าเราไม่ใช่พี่น้องกันก็คงจะดีกว่านี้นะพี่ตั้ม Okay, there are a lot of names in these two drama. I will get confused, so I'm sorry, guys. It is what it is. Now, Mini like remember the main characters alone. ไม่เอาคุณจะดูอันเนี้ยอมอรวอะไรเนี่ยหนังอะไรของมึงก็นั่งไงเขียนอยู่ว่านะดูนะเรื่องนี้นะได้หมดเลยเรื่องอะไรก็ได้ครับเอองั้นเดี๋ยวกูสองคนไปซื้อตั๋วก่อนดีกว่าให้เราไปช่วยไหมครับไม่เป็นไรกูไปสองคนพอเนาะไปพอเออโอเค they clearly knows ว่าไอปอนมีนิสัยเป็นไงวะเราว่าปอนก็นิสัยดีนะครับอาจจะออกแปลกไปนิดนึงไม่นิดมั้งไอปอนเนี่ยโคตรแปลกเลยว่าแต่ที่มึงว่าแปลกๆเนี่ยมึงชอบไหมวะก็ชอบนะครับปอนตลกดี I think he meant the romantic type
ผีเร็วๆโอ้ช้าตลอดเร็วๆมึงอะเร่งตลอดกูไปห้องน้ำแล้วBut episode Dummy, he just pissed because of this. Oh my god, getting irritated and upset over small things like this is clearly an indication that you like him. เดี๋ยวมึงนั่งนี่นะมันอยู่ข้างนอกอ่ะออกง่ายครับWhat's with the stare? Wait, what? Yeah, exactly.แรกที่อะกูดิขอนั่งไปดิมึงไม่เห็นมันมองกูมึงนั่งแหละนั่งเดี๋ยวมันกัด Oh my god guys ไม่เอาแรกที่ He's very protective now Oh my god อยากกินเหรอครับyeah feed it to him mouth to mouth kidding ทำไมมึงเย็นจังวะเราหนาวอะครับอะไรนะกูไม่ได้ยินเราหนาวอะครับขนาดนี้ไม่ดิดแล้วมั้งเราไม่เป็นไรแล้วครับเอ๊ไม่เป็นไรกูจะจับหรือชอบมึงนิ่มดีวะ Really Oh my god he clearly enjoys this Hey you're in trouble Sooner or later you have to submit yourself to Pete นั่งดูป่ะก็สนุกดีนะครับWait, why didn't he ask the girl instead? I prefer the him with the girl. Oh, nang ei khao eum mai thung chai mung chai mai? An nai man ko chai. Tae praden man yu thi wa. Wa. Ku daek popcorn mai than mung nea. Nang yang mai than leut le mung jok au jok au. Khao leung thae cha the khao paak le ku dai daek yu 3-4 kham eng. Mung ngoe mai.เปี้ยมึงก็อีกคนมึงจะถือไว้ทำไมวะเนี่ยฮะเสียของมาเลยเห็นไหมแล้วแห้งขนาดนี้กูจะกระเดือกลงคอยังไงมึงอยากแดกมึงก็ไปเลยนะหรือว่าที่มึงไม่แดกป๊อปคอร์นมึงแดกอะไรแทนป๊อปคอร์นในโรงหรือเปล่าเอ๊หน้าแดงทั้งคู่เลยเว้ยต้มเสือกูเนี่ยก็ปี๊บก็ปี๊บก็ปี๊บเลยไอบอลต้มเสือกนี่เต้นน่ารักนะก็ปี๊บก็ปี๊บเอางี้ดีกว่าเดี๋ยวกูเลี้ยงข้าวมึงเป็นการตอบแทนที่กูกินป๊อปคอร์นหมดเลี้ยงข้าวอะไรไม่กินก็ที่มึงสัญญากับกูไงที่มึงอยากไปดูหมาบ้านกูคลอดลูกอ่ะหมาบ้านมึงไม่ไปจังหวะเนี้ยเรื่องไอเอ Oh my god he didn't get a hint คลอดลูกอะไรหมามึงอย่าอุ๊ยไม่ไปหรอกไปเถอะไม่ไปมึงหิวนี่กูจำได้หมากูก็จะคลอดแล้วไม่หิวนี่มันจะคลอดแล้วไอ้เอ็ดชอบกูยังไม่ได้เสือกเลยบ๊ายบายบ๊ายบายเสือกก่อนว่าต่างหิวป่ะไปหาอะไรกินกันเรายังไม่หิวอะครับอีกอย่างนัดแม่ไปตอนทุ่มหนึ่งด้วยอะเรื่องนี้ก็จะเย็นแล้วนะจะทันเหรอวะงั้นมึงไม่ต้องมาส่งกูที่มอหรอกกูนั่งรถเมล์กลับเองให้เราไปส่งเอ็ดเถอะนะครับแค่นิดเดียวเองเออไม่ต้องมาอ้อนกูเลยไปเถอะไปParagon Secrets แล้วอ๋อไอคนที่ดูกระทืบวันนั้นปะ
จ็บปิดกันไกลไหนยังเจอคนทำป่ะกูเองอ่ะคนที่ไปช่วยมึงหน้าตึกไอซีอ่ะดีนะเนี่ยที่มือเพื่อนไอเอ้งั้นเป็นเรื่องละกูคงคิดว่าไอเอ้เป็นคนกระทืบมึงอ่ะมึงก็จะพูดว่าเอวิทวะเอวิทวะพูดเนี่ยมึงหยุดพักหายใจบ้างนะเว้ยกูพีทฟังไม่ทันแล้วเนี่ยเอ้าก็กลัวเลิศอ่ะกลัวเลิศกลัวเลิศนี่ว่าขอบคุณมากนะครับแคนที่ช่วยเราวันนั้นนะครับเอ้ยไม่เป็นไรเพื่อนเอก็เหมือนเพื่อนเราแหละว่าแต่เจอคนทำยังวะ He has such a loyal friend ว่าแต่มึงทำอะไรวะHe's a keeper มาซื้อของงั้นกูไปละบ๊ายบายกูต้องไปทางนู้นบ๊ายบายบายเว้ยบ๊ายบายพูดมากจนลิงหลับครับเฮ้ยไปเถอะมึงต้องรีบกลับบ้านอีกครับที่มึงมาส่งอะครับกลับบ้านดีเดี๋ยวครับเอ้คือพอดีน้าเราเพิ่งกลับมาจากยุโรปอะครับซื้อขนมมาให้เยอะเลยเราเห็นว่าเอ้มีร้านเราแบ่งให้เอ้ได้ไหมครับHold up I did not expect that hold up ครับOkay, but it's just a small pack though. But still, it's still the touch at the lips. Okay, what are you guys thinking about? Let us know. Oh my god, don't be so awkward. Wait! Oh my god, I didn't really expect them to go for it! Okay, but it's very awkward that like, there's no music in when they, you know, I guess Pete wanted to do that for a long time already, and it's not. บางทีกูอาจจะรู้สึกกับมึงมากกว่าเพื่อนก็ได้ What maybe it is มากกว่าเพื่อนกูไม่รู้ดิหลายวันนี้กูรู้สึกสับสนว่ะชอบคิดถึงมึงกูเป็นห่วงมึงกูอยากเจอมึงทุกวันอะYes, that is like a true indication that you like him. ชอบจับมือมึง Yeah, everything. ชอบใบหน้ามึงกูชอบแก้มมึงมองตรงคือมันนิ่มอ่ะจนกูอยากฟัดกูไม่รู้ว่าความรู้สึกแบบนี้มาจากไหนอ่ะกูไม่เคยอยู่ใกล้ใครแล้วรู้สึกอะไรแบบนี้มาก่อนHe's scared. I guess it's understandable if this is like your first relationship because you don't know what to expect and you are confused whether is this like love? So yeah. I'm pretty sure it's not. No.จะโกรธเอ๊ทำไมอะครับเอ๊ไม่ได้ทำอะไรผิดนี่ก็มึงมองกูเป็นเพื่อน No I don't think so กูทำแบบนี้เพื่อพิสูจน์ความรู้สึกตัวกูเองอะ Okay please say your feelings now เอ๊พิสูจน์แล้วรู้สึกยังไงอะครับกูไม่รู้อะกูแค่ปากของมึงมันนิ่มมากจนกูอยากจูบอีกอะ Okay if you're not gonna confirm Pete's not gonna confirm unless Pete
พี่ตั้งแต่ไหนวะ Oh no, is he having flashback of the scene where he got betrayed by the ex-lover? Oh, not, then it's not a lover, it's ex-blackmailer that pretends to be his lover. Just admit it. Admit it. เราไม่รู้อะครับ Oh my god. กูจูบมึงอีกได้ไหมวะWait, but he said he don't know, and you want to kiss him again? Okay, I mean, he's not gonna say no. Oh. Okay, so awkward, there's no sound in this. we just have to do with this. I'm so sorry. Okay, this is like very cute kissing for a first time relationship, which is what it's supposed to be, and not like, okay, I don't want to compare series again and couple, so I'm not going to do that. Okay. Are you guys gonna say anything? Please don't keep us in suspense, because it's kind of awkward. God, I feel like an intruder, like invading their privacy, you know, in this. Wait, what did he say? Sorry, I'm such a bad teaser. อันนี้ของน้องยิ้มใช่ป่ะ I mean ครับหลานกูคิดว่า can always be practice เองก็รีบกลับไปแล้วเดี๋ยวแม่ต้องรออีกเมื่อกี้มันคือจูบแรกของกูเลยนะเว้ยโอ้ away but it's kind of sad that Pete that's not Pete's first kiss so Pete you have to feel honored okayThat he gave his first kiss. He gave his first kiss to you. Was this that it? Oh no. Okay. The feeling of love. I told you many times. Yep.Okay, interesting. Got progression in this episode, so they're slowly building up already. So they finally, okay, they're not really admitting themselves that they like each other, but AE admits that he likes him. And Pete, he's still, I think he doesn't want to feel the same way like he did with the.With the ex blackmailer that tricked him and then hurt his feeling because he's scared that he might end up in that situation again, which I get what he's feeling, so he doesn't want to like confirm about it to him. But yeah, I'm pretty sure A is a good guy, so I don't think Pete should worry anything. I mean, yeah, so hopefully the next episode.They will slowly
find out more about themselves and then like slowly gain the trust of each other by hanging out with each other and kind of stuff. But I'm pretty sure it's not going to be that easy because there's soon to be some drama involved because it's episode 4 and I don't know how many episodes are there in this series. So yeah. So I don't think this will be that sad as compared to Until We Meet Again. So I should be fine. But for Until We Meet series, oh my god, that one I have to really prepare myself. Because you guys said I need to prepare tissues beside me when I watch that series, which I'm very, very scared about it. And then I also don't know where's the direction of that series gonna go. But yeah, I shouldn't talk about it in this series. So yeah, I'm gonna leave it to my thoughts on when I watch that series. So thank you guys for watching this episode. And yeah, I hope you enjoyed my reaction. And I'll see you guys in the next one. Stay safe, stay healthy, and smile. Goodbye.